제조사의 1급 기밀을 공개합니다. 이 양파망 하나를 다 씹어 드셔야 됩니다. 제 몸에 독이 쌓이는 게 싫어요. 상상만 해도 끔찍하지 않습니까? 알약 하나라는 부형제가 절반입니다. 콧물, 코막힘, 재채기 정말 괴롭죠. 내가 머무는 장소, 식탁, 책상, 침실, 서재, 주방, 내가 머무는 모든 곳에 휴지가 없으면 정말 불안합니다. 외출할 때도 가방에 작은 티슈 하나는 챙겨야 되고, 오늘 이 휴지에서 자유로워질 제조사의 1급 기밀을 공개합니다. 방송이나 블로그에서 양파에 좋은 성분이 많다는 이야기 한 번쯤은 들어보셨을 거예요. 그 대표적인 성분 중 하나가 바로 퀘르세틴입니다. 그래서 많은 분들이 양파를 챙겨 먹고 껍질을 끓여 드시기도 합니다. 하지만 여기서 한 가지 짚고 갈 부분이 있습니다. 일상에서 먹는 양파의 양만으로 우리가 기대하는 수준의 퀘르세틴 섭취량을 채울 수 있을까요? 아니요, 현실적으로는 쉽지 않습니다. 제가 식품업계 반만 13년째입니다. 냉정하게 계산해 드릴게요. 우리가 원하는 만큼의 퀘르세틴을 얻으려면 매일 이 양파망 하나를 다 씹어 드셔야 됩니다. 효율이 너무 떨어지죠. 연희씨, 저는 그래서 알약 먹어요 하시는 분들 있으시죠? 근데 이 원재료는 거의 다 분말이거든요. 이 분말 원재료를 알약으로 뭉치려면 뭐가 필요하겠습니까? 부형제가 필요하죠. 근데 알약 하나라는 부형제가 절반입니다. 정작 필요한 성분은 얼마 안 된다는 소리죠. 우리가 그동안 좋다는 무언가를 먹고 효과를 못 보았다면 그건 아마 절대적인 함량이 부족했기 때문일 겁니다. 그렇다면 절대적인 함량은 어떻게 섭취해야 될까요? 지금부터 그 방법을 말씀드릴게요. 단순한 함량과 숫자만 보는 게 아닙니다. 함량과 함께 반드시 봐야 될 거는 퀘르세틴의 순도와 섭취를 고려한 설계인가입니다. 그래서 저는 흔한 양파 대신에 정말 순도가 높은 회화나무 열매를 선택했어요. 식품학적으로는 퀘르세틴 함량이 가장 높게 알려진 원료입니다. 중요한 포인트는 여기죠. 이 제품에 사용된 퀘르세틴은 순도 95%의 회화나무 열매 추출 퀘르세틴입니다. 그리고 이 고순도 퀘르세틴 원료가 한 포의 40%를 차지합니다. 숫자만 보면 연희씨 100%도 아니고 40%면 적은 거 아니에요? 이렇게 느끼실 수도 있죠. 그런데 중요한 거는 어떻게 섭취되느냐입니다. 퀘르세틴은 물에 잘 녹지 않는 난용성 플라보노이드입니다. 자, 물에 녹는지 한번 봅시다. 자, 이렇게 둥둥 뜨죠? 물에 잘 녹지 않아서 장 내에서 균일하게 분산되기가 어렵고 그로 인해서 섭취 환경에 따라 활용도의 차이가 나타납니다. 그렇기 때문에 퀘르세틴은 이러한 특성을 고려해서 섭취 구조까지 함께 설계된 형태라야 합니다. 같은 한 포라도 원료의 밀도와 설계에 따라 체감은 전혀 달라질 수 있습니다. 퀘르세틴 보울라인 C의 특장점은 바로 흡수 경로를 뚫어주는 겁니다. 그 첫 번째는 브로멜라인입니다. 브로멜라인은 파인애플에서 추출한 단백질 분해 효소로 퀘르세틴이 우리 몸속에 들어갈 때 브로멜라인이 같이 몸속 깊은 곳까지 도달할 수 있도록 고속도로 같은 역할을 하는 거죠. 두 번째, 사카로미세스 보울라디듐인데 아무리 우리가 좋은 걸 먹어도 장에서 받아들일 준비가 되어 있지 않으면 소용이 없겠죠. 그 역할을 하는 것이 사카로미세스 보울라디듐입니다. 세 번째, 비타민 C. 비타민 C는 퀘르세틴의 보호막이 되어주면서 흡수율을 극대화시키는 부스터 역할을 합니다. 흡수와 섭취 흐름까지 고려한 구조입니다.
그리고 퀘르세틴 몰란씨만의 독보적인 특징이 있죠. 바로 합성 첨가물이 없다는 것입니다. 저는 몸에 유익하게 필요하지 않다면 그 어떤 것도 넣지 않습니다. 그래서 자사의 제품을 처음 드시는 고객님들은 대부분 맛이 없다고 한 번씩은 항의를 하시죠. 그러면 저는 향료, 색소, 인공감미료, 보존제, 부형제 같은 게 그런 첨가물을 일절 안 넣어서 그렇다고 제가 설명을 해드립니다. 종종 물어보시는 분들이 계세요. 인공감미료, 유화제 같은 거 조금 먹는다고 큰일 나겠어요? 하고 말이에요. 단순하게 한 포면 괜찮을 수 있어요. 그런데 우리가 먹게 되는 게 한 포가 아닌 게 문제죠. 제 경우로 말씀을 드릴게요. 아침, 점심, 저녁 이게 제가 매일 먹는 양입니다. 이거 합치면 하루에 20포 가까이 되죠. 그런데 제가 이 한 포는 괜찮겠지 하면서 첨가물을 맛있게 만들고 넘기기 편하고 거기다 만들기도 더 편하게 하는 첨가제를 무분별하게 쓴다면 매일 먹는 이 20포의 첨가물을 1년, 10년 동안 먹는다면 상상만 해도 끔찍하지 않습니까? 그래서 저는 그게 너무 싫었어요. 그래서 뺐습니다. 제 몸에 독이 쌓이는 게 싫어요. 저는 제가 먹기 싫은 거 제 아이에게 먹이지 않거든요. 그런데 하물며 불편해서 너무 힘들어서 깐깐한 연희씨를 겨우겨우 찾아서 오시는 고객님들인데 그 고객님들에게도 저는 먹이기 싫어요. 그래서 안 팔죠. 이게 제 단순하고 무식한 원칙입니다. 솔직하게 말씀드리면 이거 신맛 나고 먹고 나면 좀 텁텁하고 그렇죠. 근데 이 불편함이 바로 첨가물 없이 만들었다는 증거이기도 합니다. 어른들은 물 한 모금 머금고 털어 드시고 아이들은 요거트에 섞어주세요. 쓴맛은 가려지고 영양은 그대로 갑니다. 맛있는 제품 찾으시면 정말 많아요. 인터넷에 찾아보시면. 그런데 내 몸의 예민함을 잠재우고 싶다면 딱 한 달만 이 조금은 불편한 맛을 한번 믿어보세요. 13년 차 깐깐한 연희씨가 이름 걸고 약속합니다. 이제 이거 버려도 됩니다. 여러분의 아침이 상쾌해질 겁니다.